พี่น้อง บ่เบิดแท้เด้ ด่ามา งานดอง งานแต่ง แพรว แพรวสั้น แพรวพราว แสงทอง สั้น วงศ์สะท้อน บ่เบิดเทื่อด่ามา บัดนี้มาด่ามาเรื่องการแต่งตัวของพ่อเฒ่า พ่อแพรวพราว แสงทอง พ่อใหญ่การ พี่น้อง ลาวก็ไปร่วมงานลูกสาวลาวเนาะ ลาวก็ใส่สูทสีชมพู สีออกโอรส โอรสนั่นล่ะ ใส่สูท โอ้ย หล่อ แต่บัด อันเกิบ พันเกิบผ้าใบ บัดนี้เนี่ย เกิบโบก บัดเนี่ย เสื้อซ้อนทั้งในก็เป็นเสื้อสีขาว ก็เลยมีดราม่า คนตี คนหิ เอ้ย แต่งตนแต่งโตหยังไปแต่งจังซั่น ใส่สูทอย่างดี เกิบพันเกิบโบก ข้อยว่ามันสิไปแข่งกีฬา อบต. กีฬาซีเกมส์ เสื้อก็เสื้อยืดทั้งในสีขาว โอ้ย คือบ่เบิ่งให้พ่อแน่ ผู้ลางคนก็ด่ามาว่าไป พี่น้องเอ๋ย ธรรมดาเนาะ มันกระแสวิพากษ์วิจารณ์มันก็ห้ามยากอยู่ พี่น้องเอ๋ย แต่ว่าแพรวพราว แสงทอง ลาวก็มาปกป้องพ่อลาวดีดีเด้ พี่น้อง แพรว เขาแต่ง เขามาตีมาหิจังซั่น แพรวพราวลาวก็ว่า พ่อของหนูพ่อก้าน ครอบครัวของเราเป็นคนบ้านๆ หรือจะเรียกว่าคนบ้านนอกก็ได้ค่ะ สำหรับเรื่องการแต่งตัวเสื้อผ้าหรือรองเท้า หรืออะไรก็ตาม พ่อสะดวกแบบนี้และใส่สบายแบบนี้ ในวงเล็บพ่อมีโรคประจำตัว เท้าพ่อจะบวมบ่อยๆ หนูภูมิใจที่เกิดเป็นลูกพ่อ เกิดเป็นคนอีสาน เกิดเป็นคนบ้านนอก พ่อหนูหรือผู้ชายที่เก่งที่สุด พ่อเป็นผู้นำครอบครัวที่ดีมาก และเป็นไอดอลของหนูในการสู้ชีวิต พ่อขยันทำมาหากิน ในวงเล็บขยันมากๆ เลยล่ะ งานหนัก งานเบา ไม่เคยเกี่ยง ไม่เคยให้ลูกเมียต้องลำบาก หนูโชคดีที่เกิดเป็นลูกพ่อ รักนะคะพ่อก้าน พิมพ์ไปทำไมน้ำตาไหล ว่าซั่นว่าน่ะ ฮักพ่อ ออกมาปกป้องพ่อ ผู้ใดสิว่าจังใดก็ตามซ่าง โอ้ย อันนี้ก็ต้องยอมรับเนาะ ลาวว่าลาวมีความฮักพ่อ ลาวออกมาปกป้องพ่อนี่ถูกต้อง ผู้ใดสิว่าจังใดก็ตามซ่าง พ่ออีสันค่ะ พ่ออีสันค่ะ ผู้ใดสิเว้านิน เว้าพื้นนินทาว่าขวัญกะ มันก็ห้ามเขายากอยู่ ห้ามคนอื่นนั่นห้ามยากอยู่ แต่ว่าหน้าที่เฮาออกมาปกป้องพ่อนี่ อันนี้ต้องยอมรับว่าสุดยอดเนาะ อันว่าคนสิเว้ากัน คติเพื่อก่อนี่ ติเพื่อปรับปรุงนี่ ดีดี บอกลาวว่า โอ้ย แต่งตัวจังซี่มันบ่เพาะ บ่คือเด้พ่อ เกิบเจ้าน่าสิเป็นเกิบหนัง ไปเกิบโบก เกิบผ้าใบ มันบ่เข้ากันปานใด คันเว้าลาวดีๆ บอกลาวดีๆ อันนี้ข้อยก็ว่า ติเพื่อก่อนี่ชื่นชมอยู่ แต่ว่าติเพื่อทำลายนี่ เฮ้ย จะแม่นแต่งตนแต่งโตบ่เข้าให้ เอาเกิบโบกมาใส่กับสูทจังใด บ้านนอกขอกตื้อสะดือตูน อันนี้ก็ โอ้ย บ่เข้าท่าปานใดเนาะ แต่ก็ธรรมดาของสัตว์โลกล่ะพี่น้องเอ๋ย อนิทากาเลเหมือนเทแกบ ไม่เจ็บแสบเหมือนเอามีดกรีดลงหิน แม้แต่องค์พระปฏิมาผู้ไร้ราคิน ยังไม่สิ้นคนติฉินคำนินทา ธรรมดาของสัตว์โลกพี่น้องเอ๋ย แต่จังใดก็แล้วแต่ ก็แล้วแต่ เฮาคนไทยร่วมกัน รักกันไว้เถิด เราเกิดร่วมแดนไทย ฮักกัน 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 พี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ